మీ మ్యాజిక్ యంగ్ ఫ్యామిలీ లాగ్స్ అందరూ బాగున్నారు, నేను బాగున్నాను. మీరు కూడా బాగుండాలని దేవుని ప్రార్థిస్తున్నాను. ఇవాళ వీడియో వచ్చేసి బిర్యానీ టమోటా గుజ్జు, అది ఫ్రెండ్స్ ఇవాళ వీడియో. మా వీడియో కానీ మీకు నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్, బాయ్ బాయ్. నేను చేయనట్టు ఇప్పుడు ఇంట్లో ఏమైనా చేసినట్టు కొంత అమ్మే ఇంకే చేసింది, అని తెచ్చిందానికి సరే పోయిందిలే.